దయ్యాల గోల మోగింది చూడర మేళ ఇయాల పొద్దుగాల కాళికమ్మ బండి గదలాల కోటి శక్తుల జరనాల బండి వేడి తవారాలిచ్చే వెన్నెల బండి 5 పొట్టేళ్ళు లాగా అందల బండి బండిల కాళికమ్మ బయలుంది కోటి వరాల తల్లిని వచ్చి బలారము బండి తీసే తండ్రిని తలిసి అన్న తమ్ముళ్ళు చేసే వారము తుమ్మురేగిపోతుంది సోమారము అన్న తమ్ముళ్ళు చేసే వారము తుమ్మురేగిపోతుంది సోమారము భారీ బలము ఉన్న బలవంతులు లంకను కాల్చొచ్చిన హనుమంతులు అరే సుక్కల బండి కోటి శక్తుల బండి శక్తులున్న ఆదిశక్తి బండిని చూడు బండి చుట్టూ శివాసతుల సింధులు చూడు ఓం కాళి మహంకాళి చండీ చాముండి భైరవి భద్రకాళి భైరవి రావాలి మైమగల్ల మహాశక్తి రూపము చూడు సుస్తవనికి పోవాలా కోపము చూడు అరే కొట్ల కొండల్ల బౌనమే కాళికమ్మ నైవేద్యం తెచ్చినారే పసుపు బండారి చల్లెనే కాళికమ్మ పచ్చని గాజులు వేసనే ఆడరావమ్మ నువ్వు పాడరావమ్మ జాతర చేస్తున్నారు చూడరావమ్మ కురిసేవానల్లో లక్షల జనముల్లో దీవెనలిస్తూ గదిలే శక్తులని బండి తీరొక్క వేషాలతో కదిలిన చూడు జానపద గీతాల సందడి చూడు వేదాలుని మంత్రముతో కాళికమ్మ ఎల్లెను కలములెత్తి మొక్కి నలుగు కరుణించెను మోక్షము పెద్ద పెద్ద చట్టింగుల సగలే చూడు సగల నుంచి గదిలొచ్చే పొగలే చూడు గల్లీ గల్లీలో గదిలొచ్చెను చూడు గౌలిపూరమే గల మండి జాతర చూడు గండ దీపము ఎత్తి శివసత్తులు సిగమెత్తి ఊగుతున్నారు నీ భక్తులు అడిగిన వరమియ్యవే కాళికమ్మ జగమంతా నీ భక్తులే చేరుపోతుల తల్లివే కాళికమ్మ జగమంతా నీ మహిమలే ఆడరావమ్మ నువ్వు పాడరావమ్మ భక్తుల బాధలు తీర్చా కదిలి రావమ్మ కష్టాలను తీర్చు పుణ్యము కలిగించు పుట్టెడు బాధల తల్లి మా భక్తులు చూడు పటా పటా పళ్ళు గరుగుతున్నాడు పొలిమేర నదులు ఊర్లాకొస్తున్నాడు కాళిదూలి దయ్యాలను భయపెడుతుండు కాళికమ్మ వింటనని కదిలొస్తుండు డప్పులు కొడుతుంటే ఆడుతున్నాడు సిగనిప్పి సిగ మూగుతున్నాడు అమృత్ పోతారాజు కదిలి వస్తుండు జమ్ము ఈరగోల వట్టి సరసుడు దర్శిండు నల్లాని కాటుగా కళ్ళకు గజ్జలు గట్టిండు చూడు కాళ్ళకు ఉరుముల మెరుపోల మెరుస్తున్నాడు అరే ఊరంతా బగాయిస్తున్నాడు నల్లాయాటలనే బిర్రుగా బట్టి రక్తము దాగుతుండు గొంతులు వరికి ఓ బలి గావు వట్టే పోతరాజు చూడు మళ్ళీ ఒక్క దేహంలాగా అనిపించే 5 రూపాయలు ఉన్న దేవుడు ఆషాఢ మాసములో వచ్చే మైమగల్ల వీరపోతలింగడు ఆట చూడు కొండల గూల కడుపు నిండిపోయరా పండుగ పూట దుగ్గా తాజలు కొడితే ఆగకుండా తుమ్మురేపుతుండరా స్వామి రంగా బలారం బండికి రగోలలు వేసి లాగుతుండు తల్లి బండి చూడు అడ్డొచ్చిన దయ్యాలను ఉర్మి చూసి తల్లి బండికి దారి తీస్తుండు